హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్న రాయల్ ఎన్ఫీల్డ్ మెకానిక్ ఇన్ తిరుపతి. ఈ రోజు మందడికి రాయల్ ఎన్ఫీల్డ్ 500 సీసీ ఆయిల్ ఎక్కువ డౌన్ అయిపోతుందనేసి మందడికి వచ్చింది. ఏం ప్రాబ్లం అని ఇప్పి చూస్తే ఈ బండి పిస్టన్ కొట్టేసి బోర్కి వచ్చేసింది, ఆయిల్ తగ్గిపోతూ వస్తుంది. దానికని రీబోర్ చేసి ఆ తర్వాత న్యూ పిస్టన్ తెచ్చి ఫిట్ చేస్తున్నాను. చూడండి, బోర్ ప్యాకింగ్ అంతా అనాబాండ్ పేస్ట్తో ప్యాకింగ్ చేస్తున్నాను. బోర్ ఫిట్ చేసి ఆ తర్వాత దాన్ని చెక్ చేశాను, పిస్టన్ ఏ విధంగా ఉందని. పర్ఫెక్ట్గా ఉంది. ఆ తర్వాత హెడ్ గ్యాస్కెట్ వేసి హెడ్ ఇక్కడ పేస్ట్ వేసి ఫిట్ చేసాను. అంతగా పర్ఫెక్ట్గా ఫిట్ చేసి మొత్తం బండి స్టార్ట్ చేసి డెలివరీ ఇచ్చేసాను. చూడండి మీరు కూడా.